हेलो फ्रेंड्स टू वेलकम बैक टू माय यूट्यूब चैनल। सो फ्रेंड्स आगर भिडिओत आपनलोके जथेष्टखिनि मरम दिसिल खुबै ভাল লাগিছে। सो एटु भिडिओत आपनलोके मरम दिबो। सो आजि भिडिओटो एकेबारे सिम्पल होय किन्तु सिम्पल होलेओ अलप आल्टिमेट। आजि होइसे विश्व साइकेल दिबक। सो साइकेल किन्तु निम्बुलि ভাবিছিলু माने एथाइ लै जाम बुलि ভাবিছু। सो साइकेल निम्बुलि ভাবিছিলু किन्तु एतिया साव गतरतु एकेबारे अंधकार होय आइसे। अलपमान पिसत जदि बरखन दिए साइकेल निले माने प्रब्लेम होय जाबो पिसत माने मोबाइल टू वाटर प्रूफ नहय। सो मेन प्रब्लेम एटा एबाबे गाड़ी कोनो जाम इमोन आइसे इमोनर लगत जाम आपनलोके खाली स्किप न करিব। सो गाइस एटा आमी गाड़ी कोनो बहि ललु आरो एटा आमार यात्रा आरंभ करू। दुजनी रे देल खनि बुकुते सोलिसे नमनी रे दु फ्रेंड्स साउक रास्ता एजन मानु नाय साइकेल आनले खुबै ভাল লাগিল হয় আজি যেটো আজি বিশ্ব সাইকেল দিবক मिस करिलु आरो साइकेलक। फ्रेंड्स एफाले खालत पानी जमा होइसे माने मास होबो आर केदिन मान बिसत हमाका धमाका भिडियो होबो तार बिसत। आरो फ्रेंड्स एफाले गोरुटुक साउ कि एटिट्यूड ठिया होइसे। सो गाइस आजि आइसु माने हिमनर लगत आइसु। एक्चुअली हिमनर देउताकर काम छिल हेतु किन्तु एतिया माने बन्ध जेतु आमी दुजने खानतु करू आरो माझे माझे आहि माने साउ केइफाले एकेबारे खाली रास्ता होय आल्टिमेट लागिसे। फ्रेंड्स सरभोगत अवस्थित नवोदय विद्यालय इतना टीचारबूर थका क्वार्टारबूर आईफाले आमार शिलंगर दरे टार्णिंग आल्टिमेट एक बारे। फ्रेंड्स तेतिया देखिसिलु गोरु एतिया देखिलु हा माने गोटेई जंतुबिलाक रास्तात आहिसे एतिया कार्फिउ ना सबबिलाक आल्टिमेट आरु आरु एतिया आहिबालु आमार नेशनल हाईवे। सो एतिया आमी ड्रिवाइडारर उपरेरे जाबो लागिबो पार होय। सो फ्रेंड्स नेशनल हाईवे किन्तु हिमान गाड़ी नाय जेतु बन्ध न हाई भाबे एफाले आसे मिनिस्ट्रेलिया। फ्रेंड्स एतु होइसे आलुर गुडाउन होरु पुरा जेनेकुआ देखिसु तेनेकुआ होय आसे अलपो सेन्स हुआ नाय। फ्रेंड्स सकाटु जे ওলটাই ঘুরিছে হে ইউনিক স্টাইল সুয়ার ভাবে তলত নুমাই দিছো মোবাইলটো কিন্তু আপোনালোকে নেদিব। ফ্রেন্ডস এইফালে আছে আমার মরমর বর্ণকর মহাবিদ্যালয়। বহুত মিস করি আছো তোমাক। আৰু বর্ণকর মহাবিদ্যালয়ত পড়া যিমান স্টুডেন্ট আছে সকলোয়ে কমেন্ট এটা এটা কৰি দিওক কিমান মিস করি আছে। ফ্রেন্ডস এইখনে হৈছে হৰফক খমহিয়া স্বাস্থ্য কেন্দ্র আৰু নতুনক ইয়াত নির্মাণ করা হৈছে আৰু অতি সোনকালে যাতে নিৰ্মাণৰ কাম সম্পূৰ্ণ হয় কাৰণ ইয়াৰ পৰা বৰপেটা টাউন আৰু নতুবা বঙাইগাঁওলৈ চিকিৎসাৰ বাবে যাবলগীয়া হয়। সেইবাবে ইয়াতে যদি অতি সোনকালে হয় ভালে হ'ব সকলোৰে। ফ্ৰেণ্ড সৰ্বক্ষমুয়া স্বাস্থ্য কেন্দ্ৰৰ নিচেই কাষৰতে থকা ফায়াৰ ব্ৰিগেড চাওক দুখন গাড়ী আছে এখন নাই চাগে আজি। ফ্ৰেণ্ডস অভাৰটেক কৰা ষ্টাইল চাওক না সেইবাবে এক্সিডেণ্টবিলাক যথেষ্ট পরিমাণে হয়ে আছে। ফ্রেন্ডস এইখানে হয়েছে অনন্য ধাবা বহুদিন ধরে যাওয়াই নাই। সো ফ্রেন্ডস বহুদিন এনেকা মানে মিস করে আছো বহুত ঠাই লো যাওয়া মানে প্ল্যানিং কর সব খারাপ হয়ে গেছে করোনা একেবারে খারাপ করে দিছে। ফ্রেন্ডস এইভাবে যাও এ খেজুরর গছ খেজুরর খেজুরর দেখিছে না এই মানে খেজুরর গছ সব বললে ভালো ছিল কিন্তু কি করি পাই নাই। সো ফ্রেন্ডস এইখানে হয়েছে নবোদয় বিদ্যালয় চাওক ফিল্ডখন চাওক ফিল্ডখন চাওক মানে এই জঙ্গলত ধরে মানে দেখা না পায় ফিল্ডখন ভালকে নহলে আপনার ভালকে দেখাব পারিলে হয় কিন্তু ভিতর যাব নিদিয়ে না। ফ্রেন্ডস ভিডিওটা আপনার চাই কেনে পালে কমেন্ট করে জানাব আর ভিডিওট লাইক করক এটা এটা ইফালে নবোদয় বিদ্যালয়খন ওসর আছে কিন্তু আজি ভিডিওটো ইমান স্পেশাল নহল সাগে আর মুখত কিন্তু তামোল আছে দে বেয়া নাপাব মাঝে মাঝে তামোল খাই দিও আর গাড়ি সারি আহি গলে এনেকৈ মানে এ মানে ভালকৈ চাই কিন্তু মানে কি কিবা বেলেগ কাম কৰিহে আছো সো অলপ লাজ চাজ লাগি যায় আৰু আৰু ছোৱালী মানে বেছি কৰি থাকিলে এনেকে এনেকে ঘূৰি ঘূৰি চাব না কি কম আৰু সেইকাৰণে ভিডিঅ'ত মানে যষ্টু অলপ নাথাকে মানুহৰ ওচৰত গ'লে কিন্তু লোকেল ঠাইবিলাক পাৰ হোৱাৰ পিছত যষ্টু নিজে নিজে উঠি আহে আৰু ধামাকা ধামাকা ভিডিঅ' পাব চুলিৰ অৱস্থা চাওক কেনে হৈ গৈছে। আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ ইয়াতে সামৰোঁ ভিডিওটোত লাইক কৰিব বাগেন কলোৱে। সো হিমন আছে হিমন হাই
মানে কথা কব লাজ করে একচুয়ালি। আর একেবারে সুন্দর পরিবেশ, রাস্তা একেবারে খালি হয়ে আছে, মাজতে এখন দুখন বাইক অহা যাওয়া করে। বাকি ভিডিওটা ইমানতে সামরু, সো বাই বাই, নতুন একটা ভিডিওত অতি সোনকালে লগ পাম।